أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ކޮންމެ އަންގާރަ ދުވަހެއްގެ ރޭ މަޣުރިބް ނަމާދަށް ފަހުގަ މި މިސްކިތު ކުރިއަށް މިގެންދަނީ ޢުލޫމުލް ޤުރުއާނުގެ ފިލާވަޅުތަކެއް. މާނައަކީ ކީރިތި ޤުރުއާނާ ގުޅުން ހުރި އެކި އެކި ޢިލްމުތަކުގެ މައްޗަށް އަލި އަޅުވާލާ އަޅުގަނޑުމެން މި ސިލްސިލާގަ ވާހަކަ ދައްކަމުން މިގެންދަނީ. އެހެންނަމަވެސް މިވަގުތު އަޅުގަނޑުމެން ފަށާފަ މިވަނީ ކީރިތި ޤުރުއާނުގެ ވަކިވަކި އާޔަތްތަކާ އަދި ވަކިވަކި ސޫރަތްތަކުގެ މާތްކަމާ ބެހޭ ގޮތުން. ކުރީ ރޭތަކުގަ އަޅުގަނޑުމެން ވާނެ ބައެއް ސޫރަތްތަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލާފަ. އޭގަ އަޅުގަނޑު ހަމަ އާންމު ގޮތެއްގަ ދަންނަވަން މި އަންނަނީ، ކީރިތި ޤުރުއާނުގެ ގިނަ ސޫރަތްތަކާ ބެހޭ ގޮތުން، އެ ސޫރަތްތަކުގެ މާތްކަމާ މަތިވެރިކަމާ ބެހޭ ގޮތުން ހުރި ވާހަކަތަކަކީ، ގިނަ ވާހަކަތަކަކީ ހަދާފައިވާ ދޮގު ވާހަކަތަކެއް. އެހެން ނަމަވެސް، އޭގެ ތެރެއިން ބައެއް ޞައްޙަ މަގުން ވާރިދުވެފައިވާ ޚަބަރުތައް އަޅުގަނޑުމެންނަށް އެބަ ހުއްޓޭ. އެކަހަލަ ބައެއް ވާހަކައިގެ މައްޗަށް އަޅުގަނޑުމެން އަލިއަޅުވާލާ ވާހަކަ ދައްކާފަ ވާނީ. އެންމެ ފަހުން އަޅުގަނޑުމެން ބައްދަލުވި ރޭގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަ ވާނީ ސޫރަތުއް ނިސާއާ ބެހޭ ގޮތުން، ނިސާ ސޫރަތުގެ މާތްކަމާ ބެހޭ ގޮތުން. މިރޭ އަޅުގަނޑުމެން މި ފަށަނީ އަލްމާއިދާ ސޫރަތާ ނުވަތަ ސޫރަތުލް މާއިދާއާ ބެހޭ ގޮތުން. ސޫރަތުލް މާއިދާއަކީ ޤުރުއާން ތަރުތީބު ކުރެވިފައިވާ ގޮތުން ފަސްވަނަ ސޫރަތް. އެހެން ނަމަވެސް، ދިގު ސޫރަތްތަކަށް ބަލާފިއްޔާ އެއީ ހަތަރުވަނަ ސޫރަތް. އެހެންވީމަ ފުރަތަމަވެސް އަޅުގަނޑު ހަމަ ކުރީގެ ވާހަކައެއް ހަނދާން ކޮށްލަން ބޭނުންވަނީ، ވަކިން ޚާއްޞަކޮށް އަލްމާއިދާ ސޫރަތުގެ މާތްކަމާ ބެހޭ ގޮތުން އައިސްފައިވާ ޞައްޙަ ރިވާޔަތެއް ނެތޭ. އަލްމާއިދާ ސޫރަތުގެ މާތްކަމާ ބެހޭ ގޮތުން ވަކިން ޚާއްޞަކޮށް އައިސްފައިވާ ރިވާޔަތެއް ނެތޭ. މިސާލަކަށް، މާއިދާ ސޫރަ ހިތްދަސްކުރުމާ ބެހޭ ގޮތުން ނުވަތަ އެ ސޫރަތުން ރިޒްގު ތަނަވަސްވުން ފަދަ ކަމެއް ލިބޭނެ ކަމާ ބެހޭ ގޮތުން އައިސްފައިވާ އެއްވެސް ޚަބަރެއް ޞައްޙަވެގެންނެއް ނުވޭ. އެހެން ނަމަވެސް، އަޅުގަނޑު ކުރިން ދަންނަވާފަ ވާނެ، ޤުރުއާނުގައިވާ ސަބްޢު ޠިވާލް ނުވަތަ އެންމެ ދިގު ހަތް ސޫރަތް ދަސްކުރުމާ، އެ ހަތް ސޫރަތް ލިބިގަތުމަކީ އެއީ މަތިވެރި ކަމެއް ގޮތުގަ ވާރިދުވެގެން އައިސްފައިވޭ. އޭގެ ތެރެއިން އެއް ސޫރަތެއް އަލްމާއިދާ ސޫރަތަކީ. އެހެންވީމާ، ބަޤަރާ ސޫރަތާ، އާލު ޢިމްރާން ސޫރަތާ، އައްނިސާ ސޫރަތާ، އަލްމާއިދާ ސޫރަތް، އަދި އެއަށްފަހުގަ އަލްއަންޢާމް ސޫރަތާ، އަލްއަޢްރާފް ސޫރަތް، މީ އިއްތިފާޤު ސޫރަތްތަކެއް ދިގު ހަތް ސޫރަތުގެ ތެރޭގަ. ބާކީ އިޚްތިލާފްވެފަވަނީ ޔޫނުސް، ސޫރަތު ޔޫނުސާ، އަންފާލް ސޫރަތާ، ތައުބާ ސޫރަތާ ބެހޭ ގޮތުން. އެއްބައި ބޭކަލުން ވިދާޅުވާ ގޮތުން ޔޫނުސް ސޫރަތް އެއީ ހަތްވަނަ ދިގު ސޫރަތަކީ. އަނެއްބައި ބޭކަލުން ވިދާޅުވަނީ އަންފާލް ސޫރަތާ ތައުބާ ސޫރަތާ ދެ ސޫރަތް އެކީގަ އެއީ ހަތްވަނަ ސޫރަތަކީ. ކޮންމެއަކަސް އެހެންވީމާ، މިދެންނެވުނު މާތްކަމުގެ ތެރެއަށް ވަދެގެންދޭ. އެހެނަސް އަޅުގަނޑު ކުޑަކޮށް އަލްމާއިދާ ސޫރަތާ ބެހޭ ގޮތުން އެއްޗެއް ދަންނަވާލާނަން. ސޫރަތުލް މާއިދާއަކީ އެންމެ ފަހުން ބާވާލެއްވުނު ސޫރަތްތަކު ތެރެއިން ސޫރަތެއް. އެހެންވީމާ، އެއީ މަދަނީ ސޫރަތެއް، މާނައަކީ މަދީނާގަ ބާވާލެއްވުނު ސޫރަތެއް ގޮތުގަ ނަން ދެވޭނެ. އެހެން ނަމަވެސް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މި ސޫރަތުގެ ވަރަށް މަޝްހޫރު އާޔަތެއް ބާވާލެއްވުނީ މައްކާ ކަމަށް ބެލެވޭ ޢަރަފާތު ބިމުގަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙައްޖު ދުވަހުގަ، ޙައްޖަތުލް ވަދާޢުގަ، ޙައްޖު ދުވަހުގަ ޢަރަފާތު ބިމުގަ ހުންނަވަނިކޮށް، اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا މި އާޔަތް ބާވާލެއްވުނު. އެހެންނަމަވެސް، ޢާންމު ޤަވާޢިދަކުން ޢިލްމުވެރިން ކަނޑައަޅުއްވާފައިވާ މަދަނީ ނުވަތަ މަދީނާގެ ބާވާލެއްވުމެއްކަމަށް ނުވަތަ މައްކާގެ ބާވާލެއްވުމެއްކަމަށް ކަނޑައަޅުއްވަނީ ހިޖުރައިގެ ކުރިން އެއީ މައްކާގަ ބާވާލެއްވުމެއް. ކޮންމެ ތަނެއްގަ ބާވާލެއްވުނު ކަމުގަ ވިޔަސް އެއީ މައްކީ ބާވާލެއްވުމެއް ނުވަތަ މައްކީ ސޫރަތެއް. ހިޖުރާގެ ފަހުން ބާވާލެއްވިއްޖެއްޔާ، މައްކާގަ ބާވާލެއްވުނަސް، ނުވަތަ މައްކާ ކައިރި ތަނެއްގަ ބާވާލެއްވުނަސް، ނުވަތަ މަދީނާއިން ބޭރުގަ ބާވާލެއްވުނަސް، އެއީ މަދަނީ ބާވާލެއްވުމެއް ނުވަތަ މަދީނާގެ ބާވާލެއްވުމެއް. މީ އެންމެ ފާޅުކަން ބޮޑު ތަފާތަކީ މައްކީ ސޫރަތާ މަދަނީ ސޫރަތުގެ ނުވަތަ މައްކީ ބާވާލެއްވުމާ މަދަނީ ބާވާލެއްވުމުގެ. އަލްމާއިދާ ސޫރަތަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، އެ ސޫރަތުގެ އެންމެ ޚާއްޞަ އެއްކަމަކީ، يا أيها الذين آمنوا ގެ ނިދާ ތަކުރާރުވެފައިވުން. يا أيها الذين آمنوا ގެ ނިދާ ކީރިތި ޤުރުއާނުގަ 88 ފަހަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަކުރާރު ކުރައްވާފައިވާ އިރުގަ، އަލްމާއިދާ ސޫރަތުގަ އޭގެ ތެރެއިން 16 ފަހަރު ތަކުރާރު ކުރައްވާފައި. މާނައަކީ، 120 އާޔަތުގެ އަލްމާއިދާ ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 16 ފަހަރެއްގަ يا أيها الذين آمنوا އޭ އަންގަވާފައި. އެއާ ޚިލާފަށް 286 އާޔަތް ބާވާލައްވާފައިވާ ބަޤަރާ ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަށްފަހަރެއްގަ يا أيها الذين آمنوا އޭ މުޚާޠަބު ކުރައްވާފައި. އެހެނަސް މި ސޫރަތުގަ 16 ފަހަރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ يا أيها الذين آمنوا އޭ އަންގަވާފައި. އެހެންވީމަ، ބައެއް އެހެން ޢާއްމު ޚަބަރުތަކުގެ ތެރެއަށް ވަދެގެން ދާން، ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިބާޔަށް ﷲ ތަޢާލާގެ ފޮތުގަ يا أيها الذين آمنوا އޭ ނިދާ އިއްވެވޭ އަޑު އިވިއްޖެ ކަމަށް ވާނަމަ، ތިބާ އެ ނިދާޔަށް ކަނުލާ އަޑުއަހާށޭ. އެއީ ތިބާޔަށްވާ އަމުރުފުޅެކޭ، ނުވަތަ ނަހީއެކޭ، ނުވަތަ އިރުޝާދެކޭ. ޝައްކެއްވެސް ނެތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހަށް އީމާންވެގެންވާ އަޅުތަކުންނަށް يا أيها الذين آمنوا ގެ ނިދާ އިއްވެވުމަށްފަހުގަ، ދެން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވަވާނީ އަމުރުފުޅެއް، ނުވަތަ އީމާންކަމުގެ އަހުލުވެރިންނަށް ކަމެއް މަނާ ކުރައްވާނީ، ނުވަތަ އެބައިމީހުންނަށް މަތިވެރިވެގެންވާ އިރުޝާދެއް ދެއްވަވާނެ. އެހެންވެ، މި ސޫރަތުގަ މި 16 ފަހަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ يا أيها الذين آمنوا ގެ ނިދާއިން ތަކުރާރު ކުރައްވާފަ ވުމުން މުޅި ސޫރަތަށް އަޅުގަނޑުމެން ވިސްނާލީމަ އެނގެން ދަނީ، މި ސޫރަތުގެ މައިގަނޑު ބިނާވެފަ ވަނީ މިދެންނެވުނު 16 ނިދާގެ މައްޗަށް. ނުވަތަ 16 ފަހަރަށް يا أيها الذين آمنوا އޭ އެންގެވި އެންގެވުމުގެ މައްޗަށް. މި ސޫރަތަށް ސޫރަތުލް ޢުޤޫދު ގޮތުގަ ޢިލްމުވެރިން ނަންދެއްވާފަވޭ، يا أيها الذين آمنوا أوفوا بالعقود، އެންމެ ފުރަތަމަ އާޔަތުގަ ވެސް އަންގަވާފަވަނީ. ޢުޤޫދަކީ ޢަޤްދު، އެއީ އެއްބަސްވުން، އެއީ މުޢާހަދާ ކުރުން. އެގޮތަށް ވެވޭ އެއްބަސްވުންތަކަށް ތިޔަބައިމީހުން އެ އެއްބަސްވުންތައް ފުއްދުމަށް ނުވަތަ އަދާކުރުމަށް ފަރުވާތެރިވާށޭ. މީގެ ތެރޭގަ ވަރަށް ގިނަ މާނަތައް ހިމެނޭ. ހަމައެކަނި މީ ސީދާ ކަނޑައެޅިގެން ބަޔަކު އެއްބަސްވާ އެއްބަސްވުމެއް ކަމުގަ ނުވިޔަސް، މިސާލަކަށް، ޢުޤޫދުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމާ އެ އިލާހަށް ޝަރީކު ނުކުރުން ހިމެނޭ. ޢުޤޫދުގެ ތެރޭގަ އެ އިލާހު ޙަލާލު ކުރެއްވި ކަންކަމާ ޙަރާމް ކުރެއްވި ކަންކަން ހިމެނޭ. އަލްމާއިދާ ސޫރަތަކީ އެންމެ ފަހުން ބާވާލެއްވުނު ސޫރަތްތަކުގެ ތެރެއިން ސޫރަތެއް ކަމުގަ ވުމުން، އަޅުގަނޑުމެންނަށް އެނގެނީ އެ ސޫރަތުގެ ކޮންމެ ޚަބަރަކީ އެއީ އެންމެ ފަހުން ޝަރީޢަތް ފުރިހަމަވުމުގެ ޚަބަރެއްކަން. އެހެންވީމާ، މަންސޫޚު ކުރެވިފައިވާ އާޔަތެއް އެ ސޫރަތުގަ ނެތުން އެއީ އެންމެ ގާތްގޮތް. އަޅުގަނޑުމެންނަށް އެނގޭ، އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން، ޙައްޖަތުލް ވަދާޢުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޢަރަފާތު ބިމުގަ، ޢަރަފާތު ދުވަހު ޙައްޖުމަހުގެ 9 ވަނަ ދުވަހު ހުންނަވަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި އާޔަތް، މި ސޫރަތުގެ 3 ވަނަ އާޔަތް. އެ އާޔަތް ބާވާލެއްވުނުތާ 81 ދުވަސް ފަހުން ކައުއިތުރު ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ދުނިޔެ ދޫކުރައްވާ ވަޑައިގެންނެވި. މި ފެށިގެން އައި އާޔަތްތަކަށް ބަލާލުމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގެން ދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތުގަ ޙަލާލު ޙަރާމްގެ ގިނަ އެންގެވުންތަކެއް އަންގަވާފަ ވާނެކަން. އެހެންވީމާ، يا أيها الذين آمنوا أوفوا بالعقود أحلت لكم بهيمة الأنعام إلا ما يتلى عليكم غير محلي الصيد. މިގޮތަށް އައިސް ޙަލާލު ޙަރާމުގެ ގިނަ ޙުކުމްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަމުން ގެންދަވާފަ. ދެވަނަ އާޔަތުގަސް ފައްޓަވަނީ، يا أيها الذين آمنوا لا تحلوا شعائر الله ولا الشهر الحرام. އަނެއްކާސް، يا أيها الذين آمنوا، ޙަރާމް ނުވަތަ މަނާ ކުރެވިގެންވާ ކަންތައްތަކެއްގެ ވާހަކަ ނުވަތަ ވަކިކަހަލަ ގޮތަކަށް ކަންތައްތައް ނުކުރުމަށް އެންގެވި އެންގެވުންތަކެއްގެ ވާހަކަ ބަޔާން ކުރައްވާފަ މިވަނީ. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އިވޭ، وتعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان. ތިޔަބައިމީހުން ތަޤްވާވެރިވުމާ ހެޔޮކަންތަކަށް އެކަކު އަނެކަކަށް ވާގިވެރިވާށޭ، އަދި ފާފަތަކާ އަނިޔާވެރިވުމަށް އުރެދުންތަކަށް އަރައިގަތުމަށް ވާގިވެރި ނުވާށޭ އަންގަވާފަވަނީ ވެސް މި ސޫރަތުގެ ދެވަނަ އާޔަތު. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެނޫން ވެސް ބައެއް ޙަރާމްވެގެންވާ ތަކެތީގެ ވާހަކަ ބަޔާން ކުރައްވާފަ ވޭ. އެހެން ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ތިންވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، اليوم أكملت لكم دينكم. އެއީ ތިންވަނަ އާޔަތް ފެށިފަވަނީ، حرمت عليكم الميتة والدم ولحم الخنزير وما أهل لغير الله به. މިގޮތަށް އައިސް ވަރަށް ގިނަ ތަކެތީގެ ވާހަކަ ބަޔާން ކުރެއްވުމަށް ފަހުގަ، ދެން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި އަންގަވަނީ، اليوم يئس الذين كفروا من دينكم فلا تخشوهم واخشون. މިއަދު ކާފަރުން ތިޔަބައިމީހުންގެ ދީނާ މެދުގަ އުއްމީދު ކެނޑިއްޖެ. މާނައަކީ ތިޔަބައިމީހުންގެ ދީން ބަލިކަށި ކޮށްލެވިދާނެ ކަމާ މެދުގަ އެބައިމީހުން އެތިބީ އުއްމީދު ކެނޑިގެންނޭ. އެހެންވީމާ، فلا تخشوهم، ތިޔަބައިމީހުން އެމީހުންނަށް ބިރުވެތިވެ، ނިކަމެތިވެ ނުގަންނާށޭ، واخشوني، ތިމަން އިލާހަށް ތިޔަބައިމީހުން ބިރުވެތިވާށޭ. މީ ވަރަށް މުހިއްމު އާޔަތެއް މިއަދު އަޅުގަނޑުމެން ހަނދާން ކޮށްލަން. އެދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޖު މަހުގެ 9 ވަނަ ދުވަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ލިބިވަޑައިގެންނެވި އެންމެ ބޮޑު ކާމިޔާބީއާއެކުގަ، 1 ލައްކައަށްވުރެ ގިނަ ޞަޙާބީ ބޭކަލުންނާއެކު އެކަލޭގެފާނު ޙައްޖުގެ އަޅުކަން އަދާކުރައްވަމުން ގެންދެވި މި މަތިވެރިވެގެންވާ ޖަމާވުމުގަ ވަނިކޮށް އެކަލޭގެފާނުގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަންގަވަނީ، މިއަދު ކާފަރުން އުއްމީދު ކެނޑިއްޖެ ތިޔަބައިމީހުންގެ ދީން ދެން ބަލިކަށި ކޮށްލެވިދާނެ ކަމާމެދު. އެހެންކަމުން ތިޔަބައިމީހުން ކާފިރުންނަށް ބިރުވެތިވެ، އެމީހުންނަށް ކިޔަމަންތެރިކަން އަދާ ނުކުރާށޭ. އެހެންނަމަވެސް ތިމަން އިލާހަށް ބިރުވެތިވެ، ޚުޝޫޢަތްތެރިވާށޭ. މިއަދު އަޅުގަނޑުމެން ހަމަ ހަނދާން ކޮށްލުން މުހިއްމު ކަމެއް މީ، އަޅުގަނޑުމެންގެ ތެރޭގަ މި ޢަޤީދާ ކިހާ ވަރަކަށްތޯ ހިފެހެއްޓެނީ؟ މުސްލިމުންގެ އަދަދު ދުނިޔޭގަ ބިލިއަނަކަށްވުރެ ގިނައިރު، ނުވަތަ 2 ބިލިއަނާ ކައިރިކޮށްފަ ވީއިރު، އަޅުގަނޑުމެން މުސްލިމުންގެ އަދަދު އެހާ ގިނައިރުގަ ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ކިހާ ވަރަކަށްތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަޤީޤީ މާނާގަ ބިރުވެތިވެ، ދީން ޚާލިޞް ކުރަނީ، ނުވަތަ އަޅުގަނޑުމެންގެ ތެރޭގަ ކިހާ ވަރަކަށްތޯ ޢަދާވާތްތެރިންނަށް ބިރުވެތިވެ، އެބައިމީހުންނަށް ކިޔަމަންތެރިކަން އަދާކުރުން އޮންނަނީ؟ اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. މިއަދު ތިމަން ﷲ ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުންގެ ދީން ފުރިހަމަ ކޮށްދެއްވަވާފީމޭ. އަދި ތިމަން އިލާހުގެ ނިޢުމަތް ތިޔަބައިމީހުންނަށް ފުރިހަމަ ކޮށްދެއްވަވާފީމޭ. ތިމަން ﷲ ދީނެއް ގޮތުގަ އިސްލާމް ދީން ރުހިވޮޑިގަންނަވާފި. މާނައަކީ، ﷲ ޙަޟްރަތުގަ ދީނަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ބާވާލެވިފައިވާ މި އިސްލާމް ދީން ކަމުގަ ލައްވަވާފީމޭ. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ ވަރަށް މުހިއްމު އެންގެވުމެއް. އަޅުގަނޑުމެން ހަނދާން ކުރަންވީ ކަމަކީ، ދީން ކަމުގަ ވާނީ އެދުވަހު ދީން ކަމުގަ ވީ ކަމެއް މި އާޔަތް ބާވާލެވުމަށްފަހުގަ. ސަބަބަކީ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ދެން މާ ގިނަ ވަޙީތަކެއް ބާވައެއް ނުލައްވަވާ މި އާޔަތް ބާވާލެވުމަށްފަހުގަ. ދެން ވަރަށް މަދު މަދު އެންގެވުންތަކެއް އަންގަވާފަވަނީ. ބައެއް ބޭކަލުން ވިދާޅުވާ ގޮތުގަ ދެން ޝަރީޢަތެއް ބާވައެއް ނުލެއްވޭ. ނުވަތަ ޙުކުމްތަކެއް ބާވާލެއްވިގެންނެއް ދެން ނާދޭ. އަޅުގަނޑު ދެންނެވި ފަދައިން 81 ދުވަސް ފަހުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޖެހިގެން އައި އަހަރުގެ ރަބީޢުލް އައްވަލް މަހުގެ 12 ވަނަ ދުވަހު މި ދުނިޔެ ދޫކުރައްވާ ވަޑައިގެންނެވި، ހިޖުރައިން 11 ވަނަ އަހަރުގެ. މި އާޔަތުގެ ވާހަކަ ތަފާތު ގޮތްގޮތަށް އައިސްފައިވޭ. އޭގެ ތެރޭގަ މި އާޔަތް ބާވާލެއްވުމުން ބައެއް ބޭކަލުންނަށް، ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭކަލުންނަށް ވިސްނިވަޑައިގެންނެވި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ދޫކުރައްވާ ވަޑައިގެންނެވުމުގެ ވަގުތު ކައިރިވެއްޖެ ކަމުގަ. ސަބަބަކީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގެންނެވީ ދީނާގެން ޝަރީޢަތާގެން. ޝަރީޢަތް ފުރިހަމަވުމަށްފަހުގަ ދެން އެކަލޭގެފާނުގެ މަސައްކަތްޕުޅު ނިމުނީ. އެހެންވީމާ، އަބޫބަކުރުގެފާނު ފަދަ ބޭބޭކަލުންނަށް ވިސްނިވަޑައިގެން އެބޭކަލުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އާޔަތް ކިޔަވާ ވިދާޅުވެ ލެއްވެވީމާ ކީރިތި ކުރައްވަން ފެއްޓެވި. ކުޑަކުއްޖަކު މައެއްގެ ގާތުން މައިމީހާގެ ކައިރިން ބުއް ލިބުމަށް އެދި ރޯފަދަ، މާނައަކީ ދެން އެހެން ގޮތެއް ނެތިގެން ހަލާކުވެދާ ފަދަ ރުޔުމަކުން. ޢުމަރުގެފާނު ވިދާޅުވަނީ، ތިމަންމެންގެ ތެރޭގަ އަބޫބަކުރުގެފާނު ތަފާތެއް، އެކަލޭގެފާނަށް ވިސްނިވަޑައިގެންނެވިއޭ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެން ތިމަން ބޭކަލުންނާ ވަކިވެވަޑައިގަންނަވާފާނެ ކަމަށް. ހަމައެފަދައިން ޢުމަރުގެފާނު ވިދާޅުވިކަމަށް އައިސްފަވޭ، މި އާޔަތުގެ އަޑު އިވިވަޑައިގަތުމުން، ތިމަން ބޭކަލުން އައީ އިސްލާމް ދީނުގެ އާ އެންގެވުންތަކާ އާ ޙުކުމްތަކާ މެދުގަ އަބަދުވެސް ޝައުގުވެރިވަމުންނޭ. އެހެންނަމަވެސް ދީން ފުރިހަމަ ކުރެއްވިކަން އެންގެވީމާ، އެއްޗެއް ފުރިހަމަވުމަށްފަހުގަ ދެން އެއަށް އެކަށީގެންވަނީ އުނިވުމެއް. މާނައަކީ އެއަށް ޢަމަލުކުރުން މީހުން މަދުވެ، އެ ދީނާ މީހުން މަޑުމަޑުން ދުރުހެލިވަމުން ދާން ދިމާވުމެއް. އެހެންވެގެން ޞައްޙަ މަގުން ރިވާވެގެން އައިސްފަވޭ. މި އާޔަތް ޔަހޫދީ ޢިލްމުވެރިން ކުރެ ޢިލްމުވެރިޔަކަށް، މަދީނާގެ ޔަހޫދީ ޢިލްމުވެރިން ކުރެ ޢިލްމުވެރިޔަކަށް އިވުމާ ގުޅިގެން، އޭނަ ޢުމަރުގެފާނު ކައިރީގަ ވިދާޅުވި، ތިޔަބައިމީހުންގެ ފޮތުގަ ﷲ ތިޔަބައިމީހުންނާ މުޚާޠަބް ކުރައްވާ ބާވާލައްވާފައިވާ އާޔަތް، اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. މި އާޔަތް ތިމަންމެން ޔަހޫދީންނަށް ބާވާލެއްވި ނަމަ، އެދުވަސް ތިމަންމެން ހެދީމުހޭ ޢީދު ދުވަހެއްކަމުގަ. އެ އާޔަތް ބާވާލެއްވުނު ދުވަސް. ޢުމަރުގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވައޭ، އެ އާޔަތް ބާވާލެއްވުނީ ކޮން ދުވަހެއްގަ، ކޮން ތަނެއްގަ، ކޮން މަގާމެއްގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހުންނަވަނިކޮށްކަން. އެކަލޭގެފާނުގެ މައްޗަށް އެ އާޔަތް ބާވާލެއްވުނީ ޙައްޖު މަހުގެ ނުވައެއްވީ، ޙައްޖު ހުކުރުވީ، ހުކުރު ދުވަހެއްގަ އެކަލޭގެފާނު ޢަރަފާތު ބިމުގަ މީސްތަކުންނާގެން ޢަރަފާތުގެ އަޅުކަން ނުވަތަ ޢަރަފާތުގަ މަޑުކުރުން ފުރިހަމަ ކުރައްވަމުން ދަނިކޮށެ، އެއަށްވުރެ ބޮޑު ޢީދެއް ތިމަންމެން މުސްލިމުންނަށް ކޮބާހެއްޔޭ؟ ޝައްކެއްވެސް ނެތް، މީ ޝަރަފްވެރި އެންގެވުމެއް. އަޅުގަނޑުމެން މިއަދު ފަރުވާތެރިވާންޖެހޭ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން. އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވަނީ، އިމާމް މާލިކް ފަދަ ބޭބޭކަލުން ވިދާޅުވަނީ، މި އާޔަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިދުޢާގެ އަހުލުވެރިން އެކީ އެކަށް އެބައިމީހުންގެ ދޮރުތައް ބަންދު ކުރައްވާފަވަނީ. އެ ދުވަހުގަ ދީންކަމުގަ ނުވިކަމެއް ދެނެއް ދީންކަމުގައެއް ނުވާނެ. އެހެންވީމާ، އެދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގަވަނީ މިއަދު މިވަނީ ދީން ފުރިހަމަ ކުރައްވާފަ. އެމަ ދެން އިތުރު ކަމެއް ދީނުގެ ތެރެއަށް ވަދެގެންނެއް ނާންނާނެ. އެމަ ދީންކަމުގަ ވާނީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އެކަލޭގެފާނުގެ ޞަޙާބީ ބޭކަލުން ޢަމަލު ކުރައްވާފައިވާ ކަންކަމެއް. އެއަށްފަހު ދީނުގެ ތެރެއަށް ދެން އިތުރު ކަމެއް ނުވެއްދޭނެތެ. ހަމައެގޮތަށް، يا أيها الذين آمنوا އޭ އަންގަވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތުގަ ވުޟޫގެ އާޔަތް ބާވާލެއްވި. يا أيها الذين آمنوا إذا قمتم إلى الصلاة فاغسلوا وجوهكم وأيديكم إلى المرافق، މިހެން ގޮސް އާޔަތް ނިމެންދެ. މި އާޔަތުގަ ތަޔައްމުމްގެ ޙުކުމްތައް ވެސް ބާވާލައްވާފައިވޭ. މިފަދަ އާޔަތެއް ނިސާ ސޫރަތުގައިވޭ. އެހެން ޢިލްމުވެރިން މި ދެ އާޔަތް ވަކިކުރެއްވުމުގެ ގޮތުން އަންގަވަނީ މީ ވުޟޫގެ އާޔަތެއް، އަދި ނިސާ ސޫރަތުގަ ވަނީ ތަޔައްމުމުގެ އާޔަތެއް. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަދުލުވެރިވުމަށް އީމާންކަމުގެ އަހުލުވެރިންނަށް ގޮވާލައްވާފަ، يا أيها الذين آمنوا كونوا قوامين لله شهداء بالقسط. ހަމައެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވަވާފައިވާ ނިޢުމަތްތަކުގެ މަތިން ހަނދުމަކުރުމަށް އަންގަވާފައިވޭ، يا أيها الذين آمنوا اذكروا نعمة الله عليكم إذ هم قوم أن يبسطوا إليكم أيديهم فكف أيديهم عنكم واتقوا الله وعلى الله فليتوكل المؤمنون. ހަމައެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަނީ އިސްރާއީލުންގެ ޚަބަރު ކުރައްވާފައި، އެބައިމީހުން ޢަހުދު ކަށަވަރު ހިއްޕެވި ކަމާ، އެބައިމީހުން އެ ޢަހުދުތަކާ ޣަދަރުވެރިވެ، ބޭވަފާތެރިވީ ކަމާ، އެހެންކަމުން އެމީހުން ފަދައިން ނުވުމަށް މި ސޫރަތުގަ އަޅުގަނޑުމެންނަށް ފުރަތަމަވެސް އަންގަވަނީ، يا أيها الذين آمنوا أوفوا بالعقود. ހަމައެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޞާރާއިން އެއީ ކާފަރުންކަން ބަޔާން ކުރައްވާ ޞަރީޙަ ޢިބާރާތުން އެންގެވި. އެހެންވީމާ، ދީންތަކުގެ ވިޙްދަތު ނުވަތަ ވިޙްދަތުލް އަދްޔާން ނުވަތަ ހުރިހާ ދީންތަކަކީ ނުވަތަ ސަމާވީ ހުރިހާ ދީނަކީ އެއީ ﷲ ތަޢާލާ ބާވާލެއްވި ރަނގަޅު ދީންތަކެއް ކަމަށް ބުނެ މިއަދު ކުރެވޭ ދަޢުވާއަށް އަޅުގަނޑުމެން ހޭވެރިވާން ޖެހޭ. ޚާއްޞަކޮށް މިފަދަ ދުވަސްވަރެއްގަ ދުނިޔެ ކަންކޮޅުތަކުގަ އެކި އެކި ދީންދީނުގެ ޢީދުތަކާ އެ ދީންތަކުގެ އަޅުކަންތައް ކުރެވެމުންދާ އިރެއްގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތުގެ 17 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވަނީ، لَقَدْ كَفَرَ الَّذِينَ قَالُوا إِنَّ اللَّهَ هُوَ الْمَسِيحُ ابْنُ مَرْيَمَ. ﷲ އެއީ ޢީސާގެފާނަކީ ބުނި މީހުން ކާފަރު ވެއްޖެކަން ކަށަވަރޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ޢީސާގެފާނު ކަމަށް، ނުވަތަ ޢީސާގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަށް ބުނި ނަޞާރާއިންގެ މި ފިރުޤާގެ މީހުން ވެސް ކާފިރުވެފައިވާކަން ޞަރީޙަ ޢިބާރާތުން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ. އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ، لَقَدْ كَفَرَ الَّذِينَ قَالُوا إِنَّ اللَّهَ ثَالِثُ ثَلَاثَةٍ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ ތިން ފަރާތްކުރެ އެއްފަރާތް ކަމަށް ބުނި މީހުން ވެސް ކާފިރުވެއްޖެ. އޭގެ މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ އަދި ޢީސާ ޢަލައިހިއްސަލާމާ އަދި މަރްޔަމްގެފާނު ނުވަތަ ޖިބްރީލްގެފާނު މި ތިން ފަރާތް މީ އެއް އިލާހު ކަމަށް ނުވަތަ ތިން އިލާހުން ކަމަށް ބުނި މީހުން ވެސް ކާފިރުވެއްޖެކަން ކަށަވަރޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ، لَقَدْ كَفَرَ الَّذِينَ قَالُوا إِنَّ اللَّهَ هُوَ الْمَسِيحُ ابْنُ مَرْيَمَ. ﷲ އެއީ ޢީސާގެފާނަކީ، ނުވަތަ ﷲ އަކީ ޢީސާގެފާނޭ ބުނި މީހުން ކާފިރުވެއްޖެ ކަމުގަ އަންގަވާފަ ދެން އެ އަންގަވަނީ، قُلْ فَمَنْ يَمْلِكُ مِنَ اللَّهِ شَيْئًا إِنْ أَرَادَ أَنْ يُهْلِكَ الْمَسِيحَ ابْنَ مَرْيَمَ وَأُمَّهُ وَمَنْ فِي الْأَرْضِ جَمِيعًا. ކާކަށް ހެއްޔޭ ބާރުވެރިކަމެއް މިލްކުވެގެން ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވައިފި ނަމަ، އަލްމަސީޙް ޢީސާ ޢަލައިހިއްސަލާމާ މަރްޔަމްގެފާނުގެ ދަރިކަލުން އަދި އެކަލޭގެފާނުގެ މައިކަމަނާ މަރްޔަމްގެފާނާ އަދި ބިމުގައިވާ ހުރިހާ މީސްތަކުން ހަލާކު ކުރެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި ނަމަ، ކާކަށް ހެއްޔޭ އެކަމުން ދުރުކުރުމުގެ ބާރެއް ލިބިގެން ވަނީ؟ އޭގެ އިތުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތުގަ އަޅުގަނޑުމެންނަށް ކިޔައިދެއްވާފައިވޭ ބިންމަތީގަ ހިނގި ފުރަތަމަ ލޭއޮހޮރުން. އާދަމް ޢަލައިހިއްސަލާމުގެ އެ ދެ ދަރިކަލުން ކަމުގައިވާ ބައެއް ތަފްސީރު ޢިލްމުވެރިން ނުވަތަ ގިނަ ތަފްސީރު ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވާ ގޮތުގަ ޤާބިލާ ހާބިލް ނުވަތަ ހާބިލާ ޤާބިލް މި ދެބެންގެ ދެމެދުގަ ހިނގާދިޔަ ނުތަނަވަސްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ މި އާޔަތްތަކުގަ ބަޔާން ކުރައްވާފައިވޭ. ކޮންމެއަކަސް ކައިވެނީގެ މައްސަލާގަ އަންހެނުންގެ ފިތުނާގަ މިކަން ހިނގައިގެން ދީ. އެހެންވީމާ، އަންހެނުންގެ ފިތުނަޔަކީ ނުވަތަ އަންހެނުންނާ މެދުގަ ލެނބެވޭ ލެނބެވުމުގެ ފިތުނަޔަކީ ފުރަތަމަ އިންސާނުންނަށް ޖެހުނު ފިތުނަ. އަދި އޭގެ ސަބަބުން ފުރަތަމަ ފަހަރަށް ބިންމަތީގަ ލޭ އޮހޮރިގެން ދާން ދިމާވި. ބައްލަވާ، ޤާބިލް އޭނާގެ އަޚާ ހާބިލް ޤަތުލު ކުރުމަށްފަހުގަ ދެންވެސް ކަންތައް ކުރަންވީ ގޮތެއް ނޭނގެ. ސަބަބަކީ ފުރަތަމަ ފަހަރަށް މީހަކު މަރުވެގެން ދިޔަ ދިޔުން އެއީ. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤާބިލްއަށް ނިކަމެތިކަން އިތުރު ކުރެއްވުމުގެ ގޮތުން ފޮނުއްވެވީ ދެ ކާޅު އެތަނަށް، އެއް ކާޅު އަނެއް ކާޅަށް ތަޅާ ފޮޅުމަށްފަހު، އެކަތި މަރާލުމަށްފަހު، އަނެކަތި އޭގެ ފިޔަގަނޑުން ވަޅުކޮނެ، ވަޅުލި މަންޒަރު ފެނުމުން، ޚުދު އެކަލޭގެފާނު އަމިއްލަފުޅަށް އެ ވިދާޅުވަނީ، قَالَ يَا وَيْلَتَىٰ أَعَجَزْتُ أَنْ أَكُونَ مِثْلَ هَٰذَا الْغُرَابِ فَأُوَارِيَ سَوْءَةَ أَخِي. قَالَ يَا وَيْلَتَىٰ، އޭ ހުރި ހިތާމައެއްގެ ބޮޑުކަމާއޭ، أَعَجَزْتُ أَنْ أَكُونَ مِثْلَ هَٰذَا الْغُرَابِ، މި ކާޅު ފަދައިން ވާން ވެސް ތިމަންނަޔަށް ނުކުޅަދާނަ ވެގެންހޭ މިވަނީ؟ ނުވަތަ މި ކާޅު ފަދައިންހޭ ތިމަންނަ ވާންވީ؟ ކާޅެއްފަދަ ނިކަމެތި މީހެއް ގޮތުގައި ހުރިހާ އުއްމަތްތަކެއްގަ، ހުރިހާ ޒަމާނެއްގަ، ހުރިހާ ތަނެއްގަ ވެސް ކާޅަކީ އެއީ ނިކަމެތިކޮށް ހިމެނޭ ބެލެވޭ އެއްޗެއް. އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފާސިގު ޖަނަވާރުންގެ ތެރޭގަ ނުވަތަ ފާސިގު ދިރޭތަކެތީ ގޮތުގަ ސިފަކުރައްވާފައިވާ ތަކެތި ކުރެ އެކަތި އެއީ ކާޅު. އެހެންވީމާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައިވޭ، ފަސް ބާވަތެއްގެ ތަކެތި، ފަސް ބާވަތެއްގެ ޖަނަވާރު ޙިއްލުގަވެސް އަދި ޙަރަމުގަވެސް ޤަތުލު ކުރެވޭނެ ކަމަށް. މާނައަކީ، ޙަރަމުގެ ސަރަޙައްދު މައްކާޔާ މަދީނާގެ ޙުރުމަތްތެރިވެގެންވާ ސަރަޙައްދުގަވެސް އަދި އެނޫން ތަނެއްގަވެސް އަދި ސަބަބަކާ ނުލާވެސް، ސަބަބަކީ އެތަކެތީގެ ސަބަބުން އަނިޔާ ލިބިދާނެ ލިބުމުގެ އިޙްތިމާލު ބޮޑުކަމަށްޓަކާ އެތަކެތި ޤަތުލު ކުރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހުއްދަ ކުރައްވާފައިވާ ފަސް ބާވަތުގެ ތެރެއިން އެކައްޗަކީ ކާޅު. އެމަ ކާޅަކީ ހުރިހާ ޒަމާނެއްގަ ހުރިހާ ތަނެއްގަވެސް ފާސިޤް އެއްޗެއް ގޮތުގަ ބެލެވޭ، އަދި ޢަދާވާތްތެރިވެ، އަނިޔާވެރިވެގަންނަ އެއްޗެއް ގޮތުގަ ބެލެވޭ ނިކަމެތި އެއްޗެއް. އެފަދަ އެއްޗެއްގެ ޙާލަތަށް ދާން ޖެހުނު ހިނދުގަ ޤާބީލު އެ ވިދާޅުވަނީ، قال يا ويلتى عجزت أن أكون مثل هذا الغراب فأواري سوءة أخي. ލޮބުވެތި އަޚުންނޭ، މީ ހިތާމަވެރި ޙާދިސާއެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައިވަނީ، އެދުވަހަށްފަހު ޤިޔާމަތާ ހަމަޔަށް ބިންމަތީގަ މަރާލެވޭ، ޤަތުލު ކުރެވޭ ކޮންމެ އިންސާނެއްގެ މަރުގެ ފާފަ އާދަމުގެފާނުގެ މި ދަރިކަލުން ޤާބީލުގެ އިސްތަށިފުޅުގަ ނުވަތަ ބޮލުގަ އެޅިގެންދާނެ. ފުރަތަމަ ފަހަރަށް އިންސާނުންގެ ތެރޭގަ ޤަތުލު ކުރުމުގެ ހުތުރުވެގެންވާ، ނުބައިވެގެންވާ ސުންނަތް ދިރުވީތީ. ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުން، ހުރިހާ މިއްލަތްތަކެއްގަ، ހުރިހާ އުއްމަތްތަކެއްގަ އިއްތިފާޤުން ޙަރާމްވެގެންވާ ތިން ކަމެއްވޭ. އިއްތިފާޤުން ޙަރާމްވެގެންވާ ތިން ކަމެއްވޭ ހުރިހާ އުއްމަތެއްގަ. އެވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މައްކިއްޔަ ސޫރަތެއް ކަމުގައިވާ ސޫރަތުލް ފުރުޤާނުގަ ބަޔާން ކުރައްވާފަވަނީ، ރަޙްމާންވަންތަ އިލާހުގެ އަޅުތަކުންގެ ސިފަތައް ބަޔާން ކުރައްވަމުން، والذين لا يدعون مع الله إلها آخر ولا يقتلون النفس التي حرم الله إلا بالحق ولا يزنون ومن يفعل ذلك يلق أثاما يضاعف له العذاب يوم القيامة ويخلد فيه مهانا. މި ތިން ފާފަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ އުއްމަތްތަކަށް ޙަރާމް ކުރެއްވި އިއްތިފާޤު، ޢިލްމުވެރިން އިއްތިފާޤު ވެވަޑައިގަންނަވާ ތިން ފާފަ. والذين لا يدعون مع الله إلها آخر. ﷲ އާއެކުގަ އެހެން ފަރާތެއް މެދުވެރިކޮށް ޝަރީކު ކުރުން، އެއީ އެންމެ ބޮޑު ފާފަ. އެއީ ހުރިހާ އުއްމަތެއްގަ ޙަރާމް ކަމެއް، އެއްވެސް އިރަކު، އެއްވެސް ހިނދުކޮޅަކު، އެއްވެސް ތަނެއްގަ ހުއްދަ ނުވާނެ ކަމެއް. ولا يقتلون النفس التي حرم الله إلا بالحق. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙުރުމަތްތެރި ކުރެއްވި ނަފްސެއް ޤަތުލު ކުރުން ސަބަބު ޙައްޤަކާ ނުލާ. ހަމައެކަނި މިސާލަކަށް ހަނގުރާމާގެ މައިދާނުގަ ޙަރުބިއްޔާ ޢަދާވާތްތެރިންނާ އިދިކޮޅަށް އުފުލޭ ކަނޑީގަ ނުވަތަ އެމީހެއްގެ މައްޗަށް ޙައްދު ޤާއިމު ކުރަން ޖެހިގެން މަރުގެ ޙައްދު ޤާއިމު ކުރެވޭ މީހެއް ފިޔަވާ. ولا يزنون، އަދި އެބައިމީހުންނަކީ ޒިނޭ ކުރާނެ ބައެއް ނޫނޭ. ޒިނޭގެ ފާފަޔަކީ ހުރިހާ އުއްމަތްތަކުގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ ފާފައެއް. އެއަށްފަހު އަންގަވަނީ އެ ފާފަ ކުރާ މީހާ އޭނާޔަށް ފާފަވެރިކަން އިތުރުވެ، އަދި يضاعف له العذاب، ދެގުނަޔަށް އޭނައަށް ޢަޛާބު ދެއްވެވޭނެ. ޤިޔާމަތް ދުވަހުން ދެގުނަޔަށް މި ތިން ފާފަޔަށް އަރައިގަންނަ މީހުންނަށް ޢަޛާބު ލިބޭނެ. އަދި ނަރަކާގަ އެބައިމީހުން ދެމި ތިބޭނެތެ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ އެގޮތަށް ފާފަ ބޮޑު ކުރެއްވި އާދަމުގެފާނުގެ މި ދަރިކަލުންގެ ޢަމަލާ ގުޅިގެން އެންމެ ނަފްސެއް މެރުން އެއީ ހުރިހާ އިންސާނުން މެރުން ފަދަ ކަމެއް ގޮތުގަ. ހުރިހާ އިންސާނުންގެ މުރާދަކީ ލޮބުވެތި އަޚުންނޭ، އާދަމް ޢަލައިހިއްސަލާމުން ފެށިގެން ޤިޔާމަތާ ހަމަޔަށް އަންނަ ހުރިހާ އިންސާނުން. ދުނިޔެއަށް އައި ހުރިހާ އިންސާނުން މެރުން ފަދަ ފާފައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވަނީ އެންމެ މީހެއްގެ ފުރާނަ ދުއްވާލުން ވެސް. އެހެން ވަރަށް، ވަރަށް ބޮޑު ކަމެއް، ވަރަށް ނުރައްކާތެރި ފާފައެއް. އާދައިގެ ފާފައެއް ނޫން، ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ވެސް ބޮޑު ފާފައެއް. من أجل ذلك، އެހެންވެގެންނޭ ތިމަން އިލާހު ކަނޑައެޅުއްވީ، كتبنا على بني إسرائيل، ބަނީ އިސްރާއީލުންގެ މައްޗަށް ކަނޑައެޅުއްވީމޭ، أنه من قتل نفسا بغير نفس أو فساد في الأرض فكأنما قتل الناس جميعا. ހުރިހާ އިންސާނުން ޤަތުލުކުރި ފަދަ ފާފަ އެމީހެއްގެ ކޮނޑުގަ އަޅުއްވަމޭ. ހަމަ އެގޮތަށް ބިމުގަ ފަސާދަކޮށް ބަޣާވާތް ކުރާ މީހުންގެ ޙުކުމް ވެސް މި ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފަވޭ. އަޅުގަނޑު އެންމެ ފަހުން ޖެހިލާނީ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން މި ސޫރަތުގަ ވަރަށް ގިނަ އަމުރުފުޅުތަކާ ވަރަށް ގިނަ އެންގެވުންތައް ބަޔާން ކުރައްވާފަވޭ. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތް ނިންމަވާލައްވަމުން އަޅުގަނޑުމެންނަށް ވަނީ ޢިބުރަތުން ފުރިގެންވާ އެންގެވުމެއް އަންގަވާފަ. އެއީ މުންކަރާތް މަނާ ކުރުމުގެ މުހިއްމުކަމާ އަދި މުންކަރާތް މަނާ ނުކުރުމުގެ ނުރައްކާތެރިކަން. لعن الذين كفروا من بني إسرائيل على لسان داود وعيسى ابن مريم ذلك بما عصوا وكانوا يعتدون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ދެ ނަބީ ބޭކަލުން ކަމުގައިވާ ދާވޫދު ޢަލައިހިއްސަލާމާ އަދި މަރްޔަމްގެފާނުގެ ދަރިކަލުން ޢީސާ ޢަލައިހިއްސަލާމްގެ ދޫފުޅުން ބަނީ އިސްރާއީލުންގެ މައްޗަށް ލަޢުނަތް ލެއްވެވި. އެބޭކަލުންނަކީ ރަޙުމަތާގެން ވަޑައިގަންނަވާ ބޭކަލުން، ނަބީ ބޭކަލުންނަކީ. އެހެން ނަމަވެސް، ޙައްދު ފަހަނަޅާ ދިޔުމުން ނުވަތަ ކުރެވޭ ފާފާގެ ބޮޑުކަމުން ދެން އެބައެއްގެ މައްޗަށް ލަޢުނަތުގެ ދުޢާ ޙައްޤުވެގެން ވެސް ދޭ. އެހެންވެ އަންގަވަނީ، ذلك بما عصوا وكانوا يعتدون. އެބައިމީހުން ޢަދާވާތްތެރިވުމުގެ ގޮތުން ކޮށްއުޅުނު ފާފާގެ ސަބަބުން. ކޮބާތޯ އެބައިމީހުން ކުރި ފާފަޔަކީ؟ ލޮބުވެތި އަޚުންނޭ، ފާފައެއް ކުރުމަށްވުރެ ބޮޑު ކަމެއް އެ ފާފައެއް ހިނގާ ހިނދުގަ އެ ފާފައެއް މަނާ ނުކުރުން. މުންކަރާތް މަނާ ކުރުމަކީ އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބު ކުރެވިގެންވާ ކަމެއް. ކޮބާ އެބައިމީހުން ކުރި ކަމެއް؟ كانوا لا يتناهون عن منكر فعلوه لبئس ما كانوا يفعلون. އެބައިމީހުންގެ ތެރޭގަ މުންކަރާތް ހިނގަމުން ދިޔައިރު އެކަން މަނަލެއް ނުކުރޭ. އެ މުންކަރާތަށް އަރައިގެން މީހުންނަށްވުރެ ނުބައި ގޮތުގަ މިވަނީ މުންކަރާތް މަނާ ނުކޮށް އެނގިތިބެ، މަނާ ކުރުމުގެ ކުޅަދާނަކަން ލިބިތިބެ، މަނާ ނުކުރާ މީހުން. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އާޔަތެއްގަ މިބައިމީހުންގެ ޝަކުވާގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފައިވޭ. މުންކަރާތް މަނާ ކުރި މީހުންނަށް، މުންކަރާތް މަނާ ނުކޮށް ތިބި ހަމަ ރަނގަޅު މީހުން، މާނައަކީ ފާފައިން އަރާ ނުގަނެ، އެހެން ނަމަވެސް މުންކަރާތް މަނާ ނުކޮށް ތިބި މީހުން ބުނަމުން ދިޔަ، لم تعظون قوما الله مهلكهم أو معذبهم عذابا أليما. ތިޔަބައިމީހުން ކީއްކުރަން ހެއްޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަލާކު ކުރައްވާފައިވާ ނުވަތަ މަގުފުރެދިފައިވާ ބައެއްގެ ފާފަތައް މަނާ ކުރަނީ؟ އެހެން ނަމަވެސް އެހެންނެއް ނޫން ވީކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ކޯފާ އައި ހިނދުގަ ހަލާކު ކުރެއްވި މީހުންގެ ތެރޭގަ މުންކަރާތަށް އަރައިގެން މީހުންނާ އެ މުންކަރާތް ނަހީ ނުކުރި ޞާލިޙުން ވެސް ހިމެނޭ. މާނައަކީ ހެޔޮކަންތައް ކުރުމުގެ ތެރޭގަ ތިބި އެހެން ފާފައަށް އަރާ ނުގަންނަ، އެހެން ނަމަވެސް މުންކަރާތް މަނާ ނުކުރުމުގެ ފާފަ އެބައިމީހުން ކޮށްގެން ތިބި. އެއްބަޔަކު މުންކަރާތް މަނާ ކުރި ޞާލިޙުންގެ ތެރެއިން. އެހެންވީމާ، މުޖްތަމަޢެއްގަ އުޅޭނެ ފާސިޤުންނާ، ޞާލިޙުންނާ، މުޞްލިޙުންނާ. މުޞްލިޙުން ކަމުގަ އަޅުގަނޑުމެން ވާންޖެހޭނެ. ހުސްއެކަނި އަޅުކަން ކުރާ، ހެޔޮކަންތައް ކުރާ މީހުން ކަމުގައެއް ނޫން. ހެޔޮކަންތައްތައް ކުރަމުން، ހެޔޮ ޢަމަލުތައް ކުރަމުން އަދި މުންކަރާތް މަނާ ކުރާ ބައެއް ކަމުގަ އަޅުގަނޑުމެން ވާން ޖެހޭނެ. ހަމަ މި ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަލާ ބެހޭ ސާފު ޙުކުމެއް ބާވާލެއްވި. ތިބޭފުޅުން އެނގިވަޑައިގަންނަ ތަދްރީޖީ ގޮތެއްގަ ލަސްލަހުން ރަލުގެ ކަންތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވަމުން ގެންދެވި. ރަލާ ބެހޭ އެންމެ ފަހު ޙުކުމް ބާވާލެއްވެވި. އޭރު ޞަޙާބީ ބޭކަލުން ވިދާޅުވަމުން ދިޔަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަން ބޭކަލުން ރަލާ ބެހޭ ސާފު ޙުކުމެއް ބާވާލައްވަވާންދޭ. ބައެއް ރިވާޔަތްތައް އަންނަ ގޮތުން މީ ޢުމަރުގެފާނުގެ ނިންމެވުމާ އެއްގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބާވާލައްވާފައިވާ އެތައް ބާވާލެއްވުމެއްގެ ތެރެއިން އެއް ބާވާލެއްވުން. يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه. ތިޔަބައިމީހުން އެކަންކަމާ އެއްކޮށް ދުރަށްދާށޭ. އެހިސާބުން ނިމުނީ. ލޮބުވެތި އަޚުންނޭ، ޞަޙާބީ ބޭކަލުން ވަގުތުން އެބޭކަލުންގެ ރަލާ ކުރެއްވި މުޢާމަލާތް ހުއްޓަވާލެއްވި. ދުނިޔޭގަ މިހާތަނަށް އަމުރެއް އައިސްގެން ކަމެއް ނަހީ ކުރެވުމުގެ އެންގެވުމެއް އަންގަވައިގެން އެންމެ ވަރުގަދަޔަށް ތަންފީޒު ކުރެވިގެން ދިޔަ އަމުރުފުޅު މީ. އެބޭކަލެއްގެ އަރުތެރޭގަ، އެބޭކަލެއްގެ އަތްޕުޅުގަ، އެބޭކަލެއްގެ ގޭތެރޭގަ، އެބޭކަލެއްގެ ކަންވާރުތަކުގަ ރާ ހުރި ބޭކަލުން ވަގުތުން ވަގުތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އާޔަތް ބާވާލެއްވުމުން އެ ރަލާ ދުރުހެލިވެގެން ދިޔަ. ސޫރަތް ނިންމަވާލައްވާފަ ވަނީ ޢީސާ ޢަލައިހިއްސަލާމްގެ ޚަބަރު އަޅުގަނޑުމެންނަށް ކުރައްވަމުން. އަޅުގަނޑު ހަމަ ވާހަކަ ނިންމާލާނީ މި ވާހަކައެއް ޖެހިލަމުން. ޢީސާ ޢަލައިހިއްސަލާމް އެބައިމީހުން އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނާ ބެހޭގޮތުން ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދަންނަވަމުން ގެންދަވާނެ. އެބައިމީހުން އެކަލޭގެފާނަށް އުރެދިގެން އުރެދުމާ ގުޅިގެން، إن تعذبهم فإنهم عبادك وإن تغفر لهم فإنك أنت العزيز الحكيم. އިބަ އިލާހު އެބައިމީހުންނަށް ޢަޛާބު ދެއްވިޔަސް އެއީ އިބަ އިލާހުގެ އަޅުތަކުންނޭ. އިބަ އިލާހު އެބައިމީހުންނަށް ފާފަ ފުއްސަވާފިނަމަ، ޝައްކެއްވެސް ނެތޭ އިބަ އިލާހީ ޢިއްޒަތްތެރިވަންތަ، ޙަކީމްވަންތަ އިލާހެއް. މީ ޤިޔާމަތްދުވަހުން މަޙްޝަރުގެ މައިދާނުގަ ޢީސާ ޢަލައިހިއްސަލާމް ކުރައްވާނެ ދުޢާއެއްކަމުގަ އައިސްފަވޭ. އެހެންވީމާ، ހިނގަން އޮތް ކަމެއްގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިވަނީ. އެހެންނަމަވެސް މި ޙާދިސާތަކީ ކުރިންވެސް ހިނގާފަވާ ޙާދިސާތަކެއް. ސަބަބަކީ މި އާޔަތުގަ ޢީސާ ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، "إن تعذبهم فإنهم عبادك." އިބަ އިލާހު އެބައިމީހުންނަށް ޢަޛާބު ދެއްވިޔަސް އެއީ އިބަ އިލާހުގެ އަޅުތަކުންނޭ. ﷲ ތަޢާލާގެ އަޅުންކަން އެ އިލާހަށް މި އެކަލޭގެފާނު ދުޢާފުޅުގަ ވިދާޅުވަނީ. އެއަށްފަހު ވިދާޅުވަނީ، "وإن تغفر لهم." އިބަ އިލާހު އެބައިމީހުންނަށް ފާފަ ފުއްސެވި ކަމުގަ ވިޔަސް، އަސްލު ދެން ގުޅެނީ، "إنك أنت الغفور الرحيم." އިބަ އިލާހަކީ ގިނަގިނައިން ފާފަ ފުއްސަވާ އޯގާވަންތަ އިލާހެއް. އެކަމަކު އެކަލޭގެފާނު ވިދާޅުވަނީ، "إنك أنت العزيز الحكيم." އިބަ އިލާހީ ޢިއްޒަތްވަންތަ، ޙިކުމަތްވަންތަ، ޙުކުމް ކުރައްވާ އިލާހެއް. މި އާޔަތުގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން ގަސްތުކުރީ ސޫރަ ނިމެމުން އައިސް 118 ވަނަ އާޔަތްކަމުގަ ވާތީއާ އެކުގަ، މި އާޔަތުގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާފަވާނެ ތިބޭފުޅުންނަށް. އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަކީ އެކަލޭގެފާނުގެ އުއްމަތަށް އެންމެ ރަޙުމް ބޮޑު އިންސާނާ. ހުރިހާ ނަބީ ބޭކަލުން ވެސް އެބޭކަލެއްގެ އުއްމަތާ މެދުގަ ރަޙުމް ބޮޑު. މީ ޢީސާ ޢަލައިހިއްސަލާމްގެ ވާހަކަ. އެހެނަސް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރަޙުމް، އެކަލޭގެފާނުގެ އޯގާތެރިކަން މި އުއްމަތުގެ މައްޗަށް މާ ބޮޑުވެގެންވޭ. އެހެންވެ، އެއްރެއެއްގެ ރޭގަނޑުގެ ރޭ އަޅުކަމުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޤުރުއާން ކިޔަވާ ވިދާޅުވަމުން އައިސް މި އާޔަތާ ހަމަޔަށް އެކަލޭގެފާނަށް ވަޑައިގެންނެވުމަށްފަހުގަ، ދެން އެކަލޭގެފާނު މި އާޔަތް ކިޔަވާ ވިދާޅުވަމުން ގެންދެވި އެރޭ ހަތަރުދަމު. އުއްމަތަށްޓަކާ އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ ރަޙުމް އުފެދިވަޑައިގެން، "إن تعذبهم فإنهم عبادك." އިބަ އިލާހު އެބައިމީހުންނަށް ޢަޛާބު ދެއްވިޔަސް އެއީ އިބަ އިލާހުގެ އަޅުތަކުންނޭ. "وإن تغفر لهم." އިބަ އިލާހު އެބައިމީހުންނަށް ޢަފޫ ކުރައްވާ ފާފަ ފުއްސަވާފި ކަމަށް ވާނަމަ، "فإنك أنت العزيز الحكيم." އިބަ އިލާހީ ޢިއްޒަތްވަންތަ ޙަކީމްވަންތަ އިލާހެއް. ރާވީ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ އާޔަތް ކިޔަވާ ވިދާޅުވުމުގަ އެރޭގެ ހަތަރު ދަމު ހޭދަ ކުރެއްވި. މުޅި ރޭގެ ރޭ އަޅުކަން އެކަލޭގެފާނު ކުރައްވަމުން ގެންދެވީ އެ އާޔަތް ތަކުރާރު ކުރައްވަމުން. އާޔަތުގެ މާނަޔާމެދު އެކަލޭގެފާނަށް ވިސްނިވަޑައިގެން، އެކަލޭގެފާނުގެ ހިތްޕުޅަށް އުއްމަތާ މެދުގަ ރަޙުމް ވަދެވަޑައިގެން އެކަލޭގެފާނު މި އާޔަތް ތަކުރާރު ކުރައްވާފަ ވަނީ. އާދެ، މި ކުރު ގޮތަކަށް އަޅުގަނޑު މި ދަންނަވާލީ އަލްމާއިދާ ސޫރަތުގެ 120 އާޔަތުގެ މައްޗަށް އަލި އަޅުވާލާ، އެ ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން 16 ފަހަރެއްގަ يا أيها الذين آمنوا އޭ އަންގަވާފަވޭ. މުޅި ޤުރުއާނުގަ 88 ފަހަރަށް يا أيها الذين آمنوا އޭ އަންގަވާފަވާއިރު، އިންޝާﷲ އަޅުގަނޑުމެން ދެން އަންނަ ހަފްތާގަ އަންޢާމް ސޫރަތާ ބެހޭގޮތުން ވާހަކަ ދައްކާލާނަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނޭ ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކާ ސޫރަތްތަކާ މެދުގަ ވިސްނާ ތަދައްބުރުކޮށް، އެ ސޫރަތްތަކާ އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ އެންގެވުންތަކާ މެދުގަ ވިސްނާ ފިކުރުކޮށް، އެ އާޔަތްތަކަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ ލެއްވެވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.